ขณะนั่งเกี่ย
นนายเตยกาอาใดពេញលាក់ជូនកូនស្រីលោកវិបាទាំង4ពិតជាមានជោគជ័យសេរីសួស្តីមែនណមែនបើពិតជាមែនបានអីជាបន្តមកប្រកាសឈ្មោះបាទអរគុណតាណាបាទសូមគោរពអញ្ជើញសម័យខ្លួនកូនប្រុសស្រីទៅខាងក្រោយម៉ាក់ប៉ាវិញបាទអរគុណសូមលោកថ្វាយបង្គំ3ដងមកមុខ1 2 3 1ថ្វាយបង្គំបាទ2បាទ3អរគុណតាណាកូនប្រុសស្រីលើកផ្លែឈើជូនម៉ាក់ប៉ាបាទមេដាបៃដាលោកកាន់ទទួលបាទសូមមើលទៅកាមេរ៉ាទៀតលោកជំទាវសូមមើលទៅជាងថតបាទអរគុណដាក់ចុះបាទកូនប្រុសស្រីបេះផ្លែឈើណាដែលឆ្ងាញ់តើណាបាទបកជូនបច្ចុកម៉ាក់យើងបាទបេះទៅទៀតផ្លែឈើណាដែលឆ្ងាញ់ជូតឲ្យស្អាតបាទបាទហើយណាទៀតខាងស្រីបាទខាងកូនកំមុំហើយណាទៀតបាទបាទសូមបច្ចុកអ្នកម្ដាយមុនម៉ាក់ត្រដៃបាទពិសាមួយមួយប្រយ័ត្នខំដៃកូនទៀតបាទហើយលោកជំទាវខាងនោះមើលផងប្រយ័ត្នក្រហមក្រហមច្រឡំកញ្ចក់តនោះឈឺកាពះបាទស្មានតែផ្លែតាពាំងបាយជូរបាទអរគុណបេះមួយទៀតបច្ចុកបាទប៉ាបាទជូតឲ្យស្អាតទៅណាបាទអនាម័យនាំមកនៅសុខភាពបាទចាំព្រមគ្នាទៀតបាទ1 2 3បាទពិសាទៀតបាទអរគុណបាទសូមលើកដាក់ទៅក្រោយទៀតបាទដាក់ស្កតចូលទៀតបាទបាទកូនប្រុសស្រីបាទសូមកាន់ចានស្កឡើងបាទដីផ្អែមហ្នឹងទៀតបាទដីផ្អែមកាន់ទាំងត្រទាំងជើងក្រមបងបាទកូនកំមបាទចាប់សព្រាមួយមកចាប់ស្កមកបន្តិចទៅបច្ចុកអ្នកម្ដាយយើងឲ្យព្រមគ្នាបន្តិចបានណាទៀតបាទ1 2 3ច្រើនពេកទឹកនោមផ្អែមបាទបាទសព្រាមួយទៀតបាទបច្ចុកប៉ាមកបន្តិចមកដីផ្អែមទៅណាជានិមិត្តរូបបាទអរគុណបាទសូមដាក់ទៅខាងក្រោយបាទសូមដាក់ទឹកដូងចូលបាទទឹកផ្អែមបាទទឹកដូងបាទទឹកត្រជាក់ដាក់តយោចូលទៀតបាទដាក់តយោចូលឲ្យហើយបាទដាក់ទាំងពីរទៅបងបាទកូនប្រុសលើកមកកែវជូនម៉ាក់បាទលើកជូនម៉ាក់បាទគាត់ពិសាបន្តិចទៅបាទហើយជូនទៅគាត់តែម្ដងទៀតជូនទៅគាត់កាន់ផ្ទាល់បាទជូនប៉ាមកពេងទៀតទៅបាទបាទអាដាមពិសាបាទហើយម៉ាក់ប៉ាជុលគ្នាមួយទៅកូនឃើញជានិមិត្តរូបបាទខាងនោះលែងដៃសិនបាទហោម៉ាក់ប៉ាសូមមកសារទៀតទាំងសងខាង1 2 3បាទអូខ្វាយដៃទៀតអាដាមអូយស្រឡាញ់គ្នាណាស់លោកអើយលោកផ្អែមល្ហែមស្អិតល្មួតមើលកូនមើលមើលម៉ាក់ប៉ាយើងបាទបាទបើកមែនតែនបាទសូមដាក់ទៅខាងក្រោយទៀតបាទសូមអាដាមដាក់ប្រអប់ខោអាវទៅខាងមុខបាទដាក់ស្កទៅក្រោយសិនទៀតបាទបាទប្រអប់ខោអាវបាទសូមពវលបេះដូងមកខាងនេះលោកអាដាមបាទពវលមកខាងនេះបានបាទលើកដៃឡើងប្រណមកូនប្រុសស្រីបាទក្រាបថ្វាយបង្គំម៉ាក់ប៉ាយើង3ដង1 2 3 1 2 3បាទកូនប្រុសស្រីលើកប្រអប់បាទសំលៀកបំពាក់ជូនគាត់ម៉ាក់ប៉ាទទួលហើយសូមបែរទៅកាមេរ៉ាមើលទៅជាងថតញញឹមឡើងទៀតបាទអរគុណបាទសូមដាក់ទៅខាងក្រោយសូមមកខាងទៅមកបាទមកជួយហើយទៅខាងនោះសូមបាទទៅខាងកូនស្រីមុនបាទកូនស្រីមើលប្រអប់ម្សៅបាទផាត់ក្រែមថែមម្សៅជូនអ្នកម្ដាយលោកជំទាវម៉ាក់បាទផាត់បាទអញ្ចឹងក៏បានដែរបងបាទសូមហើយសូមបងជើញទៅខាងនោះទៅចូលគៀ
บาดใดมาค้างกันกระเจาะใบตะมะบาโกนใส่กันปะออกมาใส่ล้างผัดมกจุนมะบาผัดติดติดมั้งเชียนมดตะรูปบาเบียนกรายมั้งบ้องบาฮะกรายมาดองเทียนบาสลังแผดเยียนะลูกอ้อยลูกบาเธอครูน้อยปะปนลูกอ้อยสะอาดบาผมใบจันดอบบาบาดบังตะออบจุนลูกบาบังทำปากเกยมาทำสมานี่บาสมาจกระมาชิดชิดมาไอ้ก็อบบาดออกุนบาคนพร้อมบาดคนพร้อมสมเลือกกระหลังบาดไดปีไดปีใช่ป้องให้สัตว์ปากเกยปลาติดติดกระได้ประหยัดหมดปากเกยกอดบาสัตว์ติดติดปามเสือเมียนสะพองประหยัดดอยสะบาบาดออกคนแต่เนื้อสมเลือกตักอบบาบังจุนปลาปลาไอ้ดำไอ้ก็อบไอ้ปลาเมียนเดชเชียเมียนเรียสมัยตื่นตีจิตตีชงายไอ้ลูกบานสกสวัสดิ์ตะเพียบเมียนเนี่ยก็รบสลายรอบอ่านลูกบาดต่อเรียงตื่นบาสกจำรานต่อเตื่นบาเลือกใดลางปนน้ำให้ทวายบังคุ้มมาปลาเยิ้งใบดองมวยบาดปีใบบาจับปอบได้ไอ้เปอร์โกนติดจังมะมาป้าจับปอบได้ไอ้ปอกนก็ไอ้ทอใจแต่เพลชเชไปติดลือดอนาดอนในนู่บาดบังตักอบจูนเตี้ยโอ้ประสิทธิ์ปลีกาอันเตะสไลอันเตะยะสังอันเตะรูปังสถิกเจียงสถิกกำมังตถากตอนรัตรังสถิกใจยังสถิกเลียแผงแผววันโตเตสาทุกลางก้นสกจำรานต่อเตยเตียนบาดสมจืดมาครั้งไหนมาบาดลูกอาจารย์เรียงไปหยับติดใจแต่มือเมาของบาดจมเตียวลูกจมเตียวอาดำบาลูกเจตักเกบาลมอมห้อยปนิบาบาเถื่อโดยมันบ้องโดยขณีบามาประชัดมาแน่นติบาบาดบาดผัดตะบ้องบาคนก็ม้งบาผัดผัดติดติดมั้งบาดออกคนบาแกรมบาดผัดแมนเทนบาบาดบังตักอบจุนกอดไอ้กอดก็อบไอ้กอดเมียนได้เจียกับไอ้เมียนจุ่มงูรุกเกียบเชียทีไอ้ไอ้บานสกบานจำรานไทยรัสาหมะปลายืงบาดกาลกอดฉันจำใบใบไทยรัสายืงนู่อย่างน้ายืงเตยตอบคนโลกอย่างดูหุ่นบาสัตว์ปากแก่จุนปลาคนใส่เลือกจึงเปลี่ยนหลังสัตว์สะจุนปลาติดสั้นจะกัดบาสัตว์ติดมัดได้ปีบาติดติดถนอมถนอมบาจำโกนอ่อเจริญนะไงนี่เรียบจำตกดักคนเตี้ยไอเมียนกูสกอสวามัยมันคลายเนยฮอตใบถ้าอ้อประมาทคนบ่มปิงมกบ่มปิงมอดจูนประเมียดาใบดาไอเมียนเกตยูนกปงปัวดอกดองดำมาเลือกได้ลางปน้ำมวยปีใบบาดจียูสกขาวเรียบโพจับปอบได้คนไอโปรติเตอร์มาปะสตีสาวไทยพระวันตเต้ซูมสไลซูสไลโจการเมียนตะกมประกอบสไลบานซับกาบเลียสกจำรานสาธุคนบาดให้คนใส่สมจืดจากไหลมายังวิ่งบาดบังติดสนะบาดเอาปอคนบาดบาดสมจืดจากข้างนอกบ้องบาดสมไปหยับติดเต้บาดบ้องเพราะคุยแต่นึงจ้าคนเพราะบาดตราช้าเจ็บปรุงพองเมียดาใบดาคือจะเปรียทัดในเลือบเตี้ยละอ้อจะบาดจะบ้องสกรูปรามยางละอ้อหมัดมองจำลองบดพี้เอาดอตรอยเมียดาใบดาคือจะเปรียทัดในเลือบเตี้ยยังรอขณีจะตีสการะโบเชียโกนตรวันเตี้ยรอหยบไงเปรียนิมิญกุลบาดเปรียนิมิญกุลบาอ้อจ้าอัดอบประมาณมันอาจกัดไฟไว้ประมาณสมานอ้อเรียบรอบในกุลโนปการะนุอ้อไล่ไอจังตะโกนประสัยเตยตอบกุลโลกจะจำใบใบทารซาในใบใจบุญดูชมบาทเรียบจำมันจังตะบัดเชิงจุนกอดตะตามกาลกูเจยองสวองสกองกัดปิธีจำราอันคันสลาจมจิวคันสลาบุญเลียจุนตะโกนประสัยลมเบียบากสกเมียนสระจีแม่น้องจับตรำเนิงแม่น้องบ่แม่นบานเอาไว้จีบตอลบาดสมเตียนสมชีดสมจุ่มเรียบดอกลมใบบากระพิธียำรานคันสลาสนามมาตะจับแต่ปัญญาจะนะบาดสมคางโลกจงเพยบาดช่วยเรียบจำ